ও ভাইসাব, তুরা তুরা মাইজি মাইজি মতো লাগে। দূর, কই, কই, মাইজির কুনু আকারও নাই। তুই ভুলি গেছস, ভুলি গেছস, আমি একবারে হাছা কইরাম, তুই ভুলি গেছস মাইজির চেহারা। Almost instantaneous. Speed changes. তিন ঘটনা ঘটাইলা রে। এই, এবলা গুট কি দাও? ওরে বেটা, কি করে লইয়া আইছে, কিতা করতাম বা, কিতা? ও ভাইসাব, ও ভাইসাব, ভাইজানে কারে লইয়া আইরা, নতুন বউ বউ লাগে ভাইসাব। বেত্তমিজ। ভাই তমিজ আলী। মায়া করি ডাকি রে রিয়াসতর বাচ্চা। আবার কিন্তু বাবার নাম ধরি গাইল দিছ। হেই, রিয়াসত তোর কিতা? বাবা। বারা মানষর নাম ধরি তো আর কইছি না। কিতার লাগি মরা মারে তুই কলঙ্কিনী কররে? আগে তুমি ঘটনাটা বুঝো, পরে কুনটা ঘটলে আমারে কিন্তু কইতা পারতায় নায়। মুখ বন্ধ কর, আগে বুঝি, বুঝবার দে। তা দেখো, তোমরার মা। ও বাবা, মাইজির মুখ তো ইলা আছিল না। কস না বে বেত্তমিজ, মাইজি কিলা আছলা? গোপন ধন পাইতে অইলে বাবার পক্ষে থাকা লাগবো। ও বাবা, ভাইসাবে আচ্ছা কইছইন। ও ভাইসাব, তুরা তুরা মাইজি মাইজি মতো লাগে। দূর, কই, কই, মাইজির কুনু আকারও নাই। তুই ভুলি গেছস, ভুলি গেছস, আমি একবারে হাছা কইরাম, তুই ভুলি গেছস মাইজির চেহারা। দেখি হর, পানি ফুটা দরকার লাগলে তোমার কোন মাইয়া আনিয়া দিত? হর, হর। ভাইসাব, ও ভাইসাব। পয়লা যে মাইজি মাইজি লাগছিল, ও পরিচয় দিয়া গেল। বাকি খান তোমার কপাল, কপাল। তোরা কইতে না, ও ভাই। তুমি খালি আমারে মারো কেনে? মায়া দে, মায়া দে। কি কাম ঘটাই, কি কাম ঘটাই? তোর কলবর মাঝে সুখ দুঃখর কুনু মাত নাই নি বে, হ্যাঁ? উঠ! কবিরাজরে ডাকিয়া লইয়া। ডাক্তার নি? ডাকা লাগতো নায়, কবিরাজ আইছে। আয় তুই অনো ব। কপালর নাম গোপাল, অউ গোপাল যেবায় গেছে বায় জিতিয়া আইছে। অউ গোপালরে অনুসরণ করি আমি চলি। যদি চলো তে, তুমার তাবিজে দেখি কুনু কাম অয় না। অইবো কিলা, তাবিজে কুনতা থাকে নি? মানে জুত মতো ব্যবহার অয় না। চৈত মাইয়া শীতর মাঝে রে বাবা, অউ তাবিজ খান গলাত লইয়া, অউ ঠান্ডা পানি যে ডুব ডুবানি লইছত, এর মাঝে হস বেটা জুত মতো ব্যবহার অইছে না। আমিও তো লগে আছি। আসলে তো। চৈত মাসো কি জাত শীত, ইতা আমার জানা আছে। ও বেটা, ধান কুনতা নু ফুকে ধরিলার? কামলা দিয়া হুকাইলাই না, ফুকর তাবিজ দেওয়া লাগবো। হলো বা বড় কষ্ট রে বাবা। বারা মানুষ উগারো উঠানি ঠিক নায়। আকল কুন দিন অইতো তোর? হাছা কথা কইছইন। বিয়াকল দেখিয়াও তো গুতাইয়া খাই। নিজর এগু মানু ঘরর দরকার। এক কাম করি, আমি এখান বিয়া করিলাই। ও বাবা রে! অত সময় ধরি অউ কথাখান বুঝাইয়া কইতাম পারলাম না। বুকর মাঝে বড় কষ্ট, অউ বুকর মাঝে খালি মারি কতর গান গায়, কে গায় দেখি না। হায় রে কপাল, বুঝলায় তো গুতা খাইয়া বুঝলায়। বিয়া তো আমি করতাম, ইখান আমার কথা নায়, মারিফতর টানে উপরে থাকি পাওয়া। 24 ঘন্টা অউ দিল জিকিরো থাকে। আর কষ্ট পাইতা নায়, এখন থাকি বাক্সর উপরে লেখা থাকবো, রায়বারিও করি। দেখ, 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 আমার বুকর ভিতরে কান লাগাইয়া হুন, কিতা কয়। কিচ্ছু বুঝি না, খালি ডুলার বাড়ি না ভাই। মারিফতর খেলা রে, মারিফতর খেলা। আমারে কইরা তোরে টেকা 200 দিতাম। লিল্লা আমি খাই না, খুশি মনে দিলে দিলাও, মুখে দি না আইতো নায়। তুমার মেজাজ মর্জি গরম অইলে আমার কিতা? হ্যাঁ? অউ বয়সো করছো বিয়া, মানষর সামনে আমরা মুখ দেখাইতাম পারলাম না। কে বিয়া করার কথা আছিল আর করলো কে? হ্যাঁ? আইন্দা অই গেছে, এখনো কুনতা খাইছি না, নিজে রানলে কুন সময় খাইলিলাম নে। এই, কুন সময় আমরা খাইলাম নে? সুখেরা, ও বাবা, চাইন দেখি। আইছে বেটি, আইছে, দেখো। কিতা অইছে? এ কিতা বেটা? তুমরারে কুন বালা কইলাম খানির কথা? সন্ধ্যা অই গেছে, কুন সময় খাইতায়? আল্লার দোয়াই, কে কারে কইছে খানির কথা? এ, মাতস না বে বেতম্মি। ভাইসাব, তমিজ আলী। যারে রিয়াজতর বাইচ্চা। ভাইসাব। চিল্লিস না। আল্লার জন্য দে, পেটির উপরে তাতা বলে। কটাই, ইটা মাতছো না, আর হুনি না। বাজান, আমি বিয়া করতাম, মানষে দেখলে আমারে ছি দে। ওই বাজান, ভাইসাবে হাছা কথা কইছইন, বলো ছিলে আমার। তুমি মেলাও কেনে, এখনো আমার খান শেষ অর না, খবিস খান না। আমার লাগি খালি মানো কেনে? চুমা দিতাম নি, দেখো বাবাজান, খালি তর্ক করে। চুপ, কুনু কথা নাই। দেখলেন নি, খালা বেইমানি। আমার সম্পত্তি কারে দিমু, অখনো ঠিক করছি না। এরে, ও ভাইজান, সরকারি হিসাবে কিন্তু আমরা দুইও ভাইয়ে পাই। যদি অইন্য কেউরে দিলাই? ভাইসাব, অখনো সময় আছে, বাবার কথা মতো চলো। দেখো, টিপে যে, মনো কয় তার বাপরে টিপের। বেত্তামিজ। ভাইসাব, তমিজ আলী, আম্মাজান, বাদ দেই, আর আইজ থাকি আমরার কুনু বিবাদ নাই। ও তো আমার লক্ষ্মী সোনার মতো কথা কইছে, তুমরারে নিয়াউ তো আমার সংসার। হুনো কন্যাসর বুড়ির মাত, আস্তার সম্পদরে সমঝিয়া অখন আমরারে কর, আমরারে লইয়া বুলে তাইর সংসার। হেজায় ধরছে। রেজাচ্ছেন মারছে, তাবিজ মনে করি উঠে লেখি লিখি। কিতা বা অইছে, ওই যে বেমারি মারি নাই নি? মানুষ বেমার বুলে তুমরা খুশি অও না কিতা? যাইও না, হাছা কথা কইছি, বেজার অইও না। তুমরা ইদারে হুরুতায় ঘরো মুতইন নি, মুতলে আমারে কইও, তাবিজ তুমরারে আমি মাগনা দিমু। বাজে কথা বাদ দিয়া, কইছলাম যে ওটার একটা তাবিজ দেও। তাবিজ মানে কয় লেখা আছে, দেখি দেন না। রায়বারিও করো না কিতা? ইতা তুই বুঝতে নায়। তাবিজটা যে কই থইলাম রে, তুকেই পাইরাম না। আতরর দিকে কই গন্ধ রে? করবে না নি? হারা দিন জিন ভূতর লগে থাকি, কুন জিনে মনে হয় ঢং করি তাবিজ লুকাই লইছে। তাই গেল তাবিজ, ওই তো পাইলাইছি। যাইও না, গরিবর হকগুনতা দিয়া যাও। এক এক মারতা পারতা নায়, দিনে ছয় মারি দিমু। বিধবা যদি এগু পাইতাম, জিকির আলীরে বুঝাইতাম পারতাম। আস্তা দিন বুঝাইয়া পারতাম নায়, তার দিলে টান মারছে, কাম করি লাইছে। বাটুয়ার বাচ্চা। কিতা কইলে বেটা? না কইরাম, বুড়ায় তো বুড়ার টানো টানবায়। বিয়া করতাম আছলাম আমি, তান করাখান ঠিক অইলো নি? খবরদার, বুড়া কইবে না। কলমো বড় করতে হয়। বেটিন্তর বায় যাইতে তো আর কষ্ট লাগে না। ছি বা কটাই ভাই, বুড়া বেটারে এ কথাখান কইও না। ওই যে লাম্বা কিতা খাওয়াইছস, দেখা বাবা ভাইটাই নাই। বুড়া কারে কস, টিটকারি কিতা আমি বুঝি না নি? ও গেলাম ও, পিছেদি ডাক দিবে চাই। কইলাম ও। ও চাচা, ও চাচা, বাবা, টেকা দিয়া যাও বা। ও চাচা, টেকা দিয়া যাও বা। ও চাচা। দেখছো নি? দেখছো নি কত বড় বাটপার? হকল টিয়া কইছে। দেখলায় নি বা কটাই ভাই, বুড়া বেটারে ডাকলাম যে, বেটায় আমার ডাকখান হুনলো নি? হুনতো নায়, গাতো গেলে হুনবো, গাতো গেলে হুনবো, ইতা এতা করি খারুক। চুরি ধান্দা মান্দা বাটপারি ছাড়া আর কিতা আছে? খালি কয় কলবর মাঝে বুলে তার জিকির, অউ নি জিকিরর সুন্নত। দেখাইয়া গেল যেন কারবারি করো কারবারি। বাবারে বুদ্ধি দিয়া নষ্ট করছে না তাই। ও ভাই দে, পেটর মাঝে বড় ভুক লাগছে, কাটার তুষ আছে নি? কাটার তুষ থাকলে ভাই দে, খালি হি করিস না ভাই লো, কুন্তা লো খাই দিনু, খাই দিনু। এই, ইতায় বাবারে নষ্ট করছে। ভাই, সেইয়া দেখো, বুড়া কাল আবার মাথার মাঝে খালিও মারছে। বউ, তুমারে পাইয়া আলাদা একটা পাওয়ার অইছে। কইবায় না নি, বুড়া কালো পাইছো নু জুয়ান। কুন বাড়ির ফুড়ি? দেখতে অইবো না নি চাইয়া? ফুয়া দুগু গেলা কই? ঘুরিয়া বও, আমার দুইটা মাত আছে। কও চাইন দেখি সোনাবান বিবি। তুমি যুদি মরি যাও, তে আমি থাকমু খাইমু কই? কেনে, অউ বাড়ি তুমার নামে আমি লিখিলাইমু। উবা চাইন গো বুয়াই, তুমার লগে থুড়া মাত আছে। তুমার দেখলেউ খালি মাত। হুনলাম তুমি বুলে বিয়া করছো। এরে, খিজালতি করিস না, বাবায় বিয়া করছইন। তুমারে থইয়া, ছি, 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 ছি। ছি, ছি মারাইও না গো বুয়াই, তমিজ গুতারে পাইরাম না, দেখছস নি? আমি কিতা তুমার ভাইর লগে থাকি নি? আচ্ছা গো সিতারা, তোরে এখান কথা কইতাম আছলাম। হুনিয়া খুশি লাগে করি কইও। আচ্ছা গো সিতারা, কও চাইন, ইংলিশে যে I love you কয়, ইখানর বাংলাখান কিতা? আমি তুমারে ভালোবাসি। আমিও। হ্যাঁ? ও না কইলে যে তুই ভালোবাসস, আমিও বাসি। উদুল, উদুল, আমারে তাবিজ দেইন। তোর কাছে টেকা নাই, তোরে তাবিজ দিতাম নায়। ও উদুল, উদুল, তুমারে এক পুরা ধান দিলাইমুনে। কোন সময় দিবে? ও, পাক পাইলেউ আইনা দিলাইমু। কিওর তাবিজ দিতাম? আমার আতর মাল উপরে তাতা পড়তো। দিবার অইলে দিলাও। দিরাম। অউ নে তাবিজ, লগে এক পুরা ধান লাগাইল আছে। যুদি এক পুরা ধান দেয়া দিবে, জিনে চড় মারি দিবো। পরে আমারে দুষতায় পারতায় নায়। ঘুমটা টানিও না, কলমো বড় কষ্ট অয়। বুঝলাম না আপনার কথা। আহা, তুমার যে সুন্দর হাসি গো বইন। আমি আসছি, আপনে দেখলা কেমনে? দেখা লাগে না, কলবে কইয়া দেয়। আপনে তো বড় রসিক মানুষ। পরিচয় না দিয়াও যদি অতখান, পরিচয় দিলে তো কুকুরুকু। কইলা না আপনার পরিচয়। দেওর, রিয়াসত আমার বন্ধু। হুরু থাকতে একলগে দুইওগুয়ে গিয়া মক্তবো পড়ছি। আর কিয়র বাইচ্চা? রিয়াসতর বাইচ্চা। বড় বাইচ্চা, বাবার নাম ধরিয়া গাইল দিবায় না কইলাম। আচ্ছা, কছাইন রে ভাই, তোর বয়স বাড়ের না কমের? বয়স কমের। এরে, সন্নু বুয়াই দিমু, কমের না বাড়ের, মানে বুড়ইরায়, বুঝছইন নি? তুমি আমার আগে মোবাইল। কে কইছে আমার ভাই আড়ুয়া? এই, আমি মরলে তোর মুখো পানি দিব কে? কেনে? আল্লায় কিতা আমারে উলুতা মুলুতা দিতা না নি? যা রে রিয়াসতর বাইচ্চা যেমনে, এই যে যা। এই, এই, আমিও বিয়া করছি না, আর তুই বিয়া করতে কুনদিন, হ্যাঁ? তুমার লাগি তো আমারে তো তুলবো না। আমি মরলে আমার মুখো পানি দিব কে? চুপ থাক। অখন মরলে তোর মুখো আমি পানি দিমু, বুঝছত? দিবায় নি? তাইলে আমি তুমার লাগি অখন কইন্যা দেখি। দেখতে কইরে নি? অউ তোর কথায় বুঝা যার তুই আমার আপন ভাই। আর দেখতে যখন কইরে তে দেখিস। ও ভাইসাব, একটু আতা করি কইবায় নি? তুমি আমার আতর ভাই না নিজর ভাই? ইয়াল্লা, আমার পেটর ভাই, তোরে নু কইলাম কইন্যা দেখতে। দেখিস। তুই আমারে কিতা দেখতে? তোরে দি আমার কুন্তা অইতো নায়। কলবো বড় কষ্ট। আপনে আমারে একিনর চোখে দেখইন। দেখবা, সোনায় সোহাগা অইগেছে। সোনায় যদি সোহাগা অইযায়, তে দাম কমলো না বাড়লো? তাইলে সোহাগায় সোনা অইযিবো। তোর মতো কবিরাজরে আমার বাড়িত জাগির না রাখিয়া একটা কুত্তা মারলে লাভ অইলো না। কুকুর আমি খুব ডরাই, কুকুর বাদে আর জিনিস তো বক্কা। কাইল থাকি আমার বাড়িত যেন তুমারে দেখি না, অইন্য বায় জাগির তুকাও। আফসোস করবা গেলে গিয়া। ধুর বেটা, তোর মতো কবিরাজর বাইচ্চা আমার লাগতো নায়। জিকিরর টানে অমনেউ আইবো নে। রঙ্গিলা, রঙ্গিলা, সীতালালে। ও তুমি ভাই, এনে কিতা করো? ও ভাই আও। আইতাম নি? আইতাই নি, আও। রঙ্গিলা, রঙ্গিলা, সীতালালে। দিহিও তোমার মালা খানি বাউলের। তোমারে আমি বিয়া করতাম। আমি তোমারে বিয়া করতাম। তুমিও বিয়া করতে, তোমার ভাইও বিয়া করতে নি। লিয়া তো তোর বাইচ্চার কত বড় তাওত। কত করি কইছি বিয়া করতো, বিয়া করে না, আমার কইলজার ভিতরে হাত ঢুকাই দিতে। অখন করবো। কালে? উডুন্ডি মারমু তোর কপালো, তুতলা গুড়ি পুলি। আল্লাহর জন্য তোর কপালো টাটা বালায়, তুতলা গুলি টাটা বালায়। দাতা বালায়। তুতলা গুলি। ওই বেটা গেদা মোল্লা, আমি দেখি তোরে তুকাইয়া পাই না ভাই, আয় তোর লগে কাম আছে। আমারে কেনে তুকাইতায়? অত বড় অইছো, ঘরো মুতা ছাড়ছো না নি? তাবিজ দিরাম, 17 টেকা বার করো। এই রে বেটা, কিতা থাকি কিতা মাতস? তাবিজ কুনু আমার দায় নিতাম নি, নিতাম তো আমার হুরু ভাইর দায়। দুই দিন অইলো না বেটা বিয়া করছে, হুরু ভাই পাইলায় কই? দুরো খান্নাসর ফুয়া, আমার ভাই তুমি জানলে লাগি নিতাম, খালি বকার বকার করস। এত খুলিয়া কইতে, হে এখনো কিতা ঘরো মুতে নি? হেই, হেই খান্নাসর ফুয়া, তুই খালি ঘরো মুতার তাবিজ দেস নি, আর কুন্তা দেস না নি? দিতাম না কেনে? দেই তো, এমন তাবিজ দিমু লগে লগে খালাস। এরে হুন, তমিজ বুলে সিতারার বাড়িত যায়, আমি কিন্তু সিতারারে বালা পাই। বুঝিলাইছি, অখান কইতে তো ঘুরানি লাগে নি। তোমার গেছে কাগজ আছে নি? দূর বেটা, আমি অশিক্ষিত মানুষ, কাগজ পাইতাম কই, এ? তুমি বও, আমি জিনের পাতা লই আই। আয় রে মনাই, আয়। হায় রে হায়, ঠকিস ঠকিস না আমারে। ও, ই পাতা কি জাত রে? বহুত পয়সা খাইছো, ঠকিও না। যদি ইবার ধুন্দুলি ধরমু তোমারে, তে রোজা 300টা তোমার পিঠিত রাখি। দেও। দেখবে রে তমিজ বুলস কিলা। দেখবে ইবার। দে। দো ভাই যখন ঘুমাইবায়, অউ তাবিজ এটা জ্বালাই দিবায়। তো তাবিজর গন্ধ তমিজর নাকো লাগবো, সিতারারে ভুলি যাইবো। লগে তুমিও ভুলি যাইবায়। তোমারে আমার খুব দরকার। একবার যদি ভাইলো ফালাইতাম পারি। দেখি দে বাইর দিয়া কিছু সোনা দানা নি লইতাম পারি। কিতা অইছে তোমার? ইতা করো কিতার লাগি? ও ভাইজান। Hi dear, you naughty boy. মায়া করি ডাকি, তুমি হেড বয়সের ফুরি। বাজান রে, তুই আমার কলবো মাথাখান লাগাইয়া হুন, কলবো কিতা কয়? কয় আমি বিয়া করতাম। আল্লায় দিলে বাবারে গিয়া কইস, তান নাতিন লইয়া বাড়িত আইমু, বুঝছস? এ ভাই, কিতা কথা আছিল? ইতা ভুলি গেছি, ভুলি গেছি। কিন্তু আমি যে আরোকজনর বউ। সমস্যা নাই, এক বেটায় দুই তিনখান বিয়া করিয়া রাখে না নি? আমিও।